บาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายก๋านทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน มาแถมแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยป๋ายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสรู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกาละนิโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ป้อแม่ปี้น้องตังหลาย บุ่มอยู่ตี้นอนก็มี ลุกแล้วก็มี ลุกตั้งแต่เจ๊าแล้วก็มี สุดแล้วแต่ใผ บ้านเมืองเฮาร่มเย็นเป๋นสุข บ่บังคับบัญชากั๋น สิ่งใดตี้มันทำความเดือดร้อนหื้อตั๋วเอง ครอบครัวและคนอื่น ประเทศชาติบ้านเมือง อันนั้นจะเสรีภาพบ่ได้ เพราะจะทำหื้อบ้านเมืองเสีย คนเฮาเสีย แต่ลุกเจ๊า ลุกเดิ็ก ลุกขวายเต้าใด เป๋นสิทธิของคน ตุ๊ลุงจะได้นำเอาธรรมะมาเสนอ หื้อปี้น้องตังหลายได้ยินได้ฟัง เหมือนเก่าเหมือนเดิม จะได้นำเอากำโบราณ นักปราชญ์บัณฑิตเปิ้นว่าไว้ ก็จ๋ำมาเนี่ย ใผก็ฮู้ละ ส่วนมากนี่ฮู้ละ แต่ว่ามันยังบ่มีใผอธิบายเรื่องราวนี้ จะได้นำเอากำว่า มดง่าม นับ มักน้ำมันหมู สัตว์ถลูมักใส่โต้ษ เอามาบรรยายหื้อต้านตังหลายได้ฟัง บางทีเอาไว้จัดสูงจัดดี ฮูดังมดง่ามมันหยังมาดี ไปไต่ไปตอมจ๋นได้ อยู่บนเฮือนขึ้นเฮือน ในสมัยแต่ก่อนมดง่ามขึ้นเฮือน น้ำมันหมูมีตี้ไหนไปตอม จะเอามาคั่วมาจ่าวบ่ได้ละ เป๋นมดง่ามไปเหียหมด มันมักน้ำมันหมู มักของมันๆ บางทีก็ไปต๋ายกับของมันๆ อย่างนี้ วิธีก๋านฆ่ามดง่าม เกยหันคนเฒ่าคนแก่เปิ้นเนี่ย กะโหล่งบ่าป๊าวนี่ ตี้ขูดขูดแล้วยังมันติดอยู่พ่อง มดง่ามเตียวตี้ไหนนี่ เอากะโหล่งไปป๊าวเขา กะโหล่งบ่าป๊าวน่ะ เขาไปควบไว้ มันตึงบ่ไปไหนแล้วเฮ้ย ไปปะกะโหล่งบ่าป๊าวมันๆ น่ะ ถามสักเกิ่งชั่วโมงนี่กา ชั่วโมงนี่กา เฮาไปลักเปิดผ่อ มดง่ามเต๋มในหั้น แล้วก็ก๋ำกะโหล่งบ่าป๊าวน่ะ เอาไปตี้เต๋าไฟ ตี้เปิ้นซุนเต๋าไฟไว้ ขี้เถ้าฮ้อนน่ะ เอากะโหล่งบ่าป๊าวไปควบ ก็กำเดียวมันแตกลุบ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  ต๋ายหมด บ่เหลือสักตั๋ว ก๋ำจัดมดง่าม น้ำมันหมูอยู่ตี้ไหน มันตึงไปตอมหั้น ของมันๆ นี่มันชอบ โบราณเปิ้นตึงว่าอย่างนี้ มดง่ามมักน้ำมันหมู สัตว์ถลูก็เหมือนกั๋น คนตี้บ่ถูกกั๋น ศัตรู คนโบราณว่าศัตรู คนเมืองเฮาว่าสัตว์ถลู ตึงหาวิธีเดียวนะ บ่ยกย่อง บ่สรรเสริญ สรรเสริญอย่างเดียวนะ จะใส่โต้ษ เงินคำก๋ำแก้วเปิ้นฮิมาโดยถูกกฎหมาย บ่ถูกกฎหมายบ่ฮู้ ใส่โต้ษเปิ้นก่อนละ ร่ำรวยผิดปกติ อย่างบ่าเดี่ยวนี้ ความดีตี้ทำนี่บ่หันละ มืดมิดบอดหมดไปเหียละ มีก็จะใส่โต้ษอย่างเดียวนะ อันใดตี้มันผิวมันป่องตี้ไหน ใส่โต้ษตี้หั้น ให้โทษแก่กัน ซึ่งมันผิดกับพุทธวจนะกำสอนในทางพุทธศาสนา ทุกขโต ทุกขฐานัง ให้ทุกข์แก่ท่าน ทุกข์นั้นถึงตัว ให้โทษแก่ท่าน โทษนั้นถึงตัว มันผิดกับพุทธวจนะ ใส่โต้ษกั๋น ใส่ร้ายป้ายสีกั๋น อันกำบ่มีแป๋งเข้าใส่ กำบ่ใหญ่แป๋งหื้อมันใหญ่ ทั้งๆ ตี้กำเหล่านั้นบ่ใจ้มีปิ๊ดมีไมสักอย่าง เอามาอ้าง อ้างอย่างเดียว กำเหล่านี้เปิ้นว่ามาเยียะหยัง นักปราชญ์บัณฑิต คนเฒ่าคนแก่ เปิ้นแป๋งเอามาเปื้อหื้อคนเฮาตี้จะมุ่งหวังทำความดีเปื้อความดีนั้น อย่าไปหวั่นวิตกกับคนหมู่นี้ มันเป๋นธรรมดาของมันแล้ว มันมักเหมือนมดง่ามมักน้ำมันหมูนะ มันตึงมักของมัน ของชอบของมัน เป๋นเหยื่อของมัน มีบ่มีบ่ฮู้ แต๊พ่องเล่นพ่องบ่ฮู้ เอาไปว่า บางทีคนอยู่ดีๆ กั๋นแต๊ๆ เอาข้อมูลตี้บ่ถูกบ่ถูก เอาไปป้อน ไปเล่าคนนั้นคนนี้ คนอื่นก็เออออห่อหมกตวย ฮู้ตันตวย ก็เลยบ่ถูกบ่ลงกั๋น เอากำบ้านใต้ไปใส่กำบ้านเหนือ อย่างตี้เปิ้นเล่าหื้อฟัง สัตว์ถลูนี่นะ มันย่อมใส่โต้ษกั๋น เปิ้นแป๋งศาลาไว้พักหนฮิมตาง มันไปเขียน บ่าวบ้านใต้นี่ ถ้าไปแอ่วบ้านเหนือนี่ ระวังหื้อดีเน่อ เขียนติดนั่น หรือว่าบ่าวบ้านใต้นี่ง่าว บ้านเหนือต๋าตี๋เน่อ เนี่ย ไปเขียนติดศาลา บ้านใต้ตึงบ้านตี้เป๋นบ่าวโขดหมด ปะบ้านเหนือตี้ไหนก็ถามตี๋ถามต่อยกั๋นตี้หั้น น้ำเผิ้งหยดเดียว ทำหื้อเกิดศึก ไขว้บ้านไขว้เมือง อัน อันเนี้ยสัตรูมันใส่โต้ษกั๋น มีบ่มีบ่ฮู้ เอาไปใส่ไปเลย แล้วคนฟังก็บ่ได้พิจารณา ทั้งๆ ตี้เฮาบ่ผิดหัวกั๋นหยังกั๋นสักอย่าง มันมานาบโต้ษเฮาได้อย่างใด บ่พิจารณาละ เพราะน้ำนี่มันย่อมไหลไปสู่ตี้ต่ำ ความบ่ดีนี่ลงตี้ต่ำหมด อยู่ตี้เดียวกั๋นก็จ้างเต๊อะ เหมือนอยู่กับคนละโลก พระสัตรูมันใส่โต้ษไปก่อนแล้ว มันก็เลยผิดหัวกั๋น ก๋านใส่โต้ษกั๋นนี่ใส่ด้วยวาจ๋า คือกำอู้กำจ๋า อย่างตี้ตุ๊ลุงเกยเล่าหื้อฟัง หมู่ตี้ฟังแล้วก็ฟังแถมเน่อ มีผัวเมียอยู่กู้นึ่ง เปิ้นมาอยู่กับกั๋น มาฮิมาหา บ่เมินก็ร่ำรวยตวยกั๋น เพราะว่าเปิ้นอยู่ในศีลกิ๋นในธรรม มีคนคนนึ่งเป๋นสัตรูกับบ้านหั้น ใส่โต้ษกั๋น ไปถามแม่ญิงก่อนว่า สูร่ำสูรวยผิดปกติเนี่ยเพราะอะหยัง แม่ญิงก็บอกว่าเพราะจ้วยกั๋นก๊าก๋านขาย บ่ฉ้อ บ่หักในข้อ บ่งอในกระดูก ได้เต้าใดเต้าใดก็ใส่อ้งมือเมียไว้ เมียก็ใจ๊จ่ายอย่างประหยัด บ่สุรุ่ยสุร่าย ปี้น้องตั๋วมาฮักเต้าใดก็ ปี้น้องตางผัวมาก็ฮักเต้าอั้น แบ่งสรรปันส่วนกั๋น โอ้ ไปใจ้ใหญ่อะหยัง ผัวมึงนี่มันบ่ใจ้คนธรรมดาลูก มันเป๋นวอกเป๋นก้างมาเกิดลูก เป๋นสัตว์มาเกิด มาอยู่กับมึง มันเป๋นจะใด โห ก้นมันมีหางแยะ มึงบ่ฮู้กา โห บ่ฮู้ลอ บึ้นนอนตวยกั๋นต้องสามผ่อเต๊อะ ไปใส่โต้ษหื้อเมียแถม อู้กับผัวว่า เมียมึงเนี่ยเป๋นผีสือ สูร่ำรวยตึงวันตึงวันเนี่ย เพราะผีสือจ้วยฮิหาจ้วยสู โอ้ ไปเป๋นจะใด อยู่ตวยกั๋นมายังบ่หันเป๋นหยัง เออ มึงบ่เจื้อถ้าผ่อเต๊อะ เมื่อคืนบึ้น มันจะซามก้นมึงนะ ถ้าบ่เจื้อผ่อเต๊อะ เอาแล้ว เกิดปัญหากั๋นขึ้นแล้ว ใส่โต้ษกั๋น ใส่โต้ษว่าเมียเป๋นผีสือ ใส่โต้ษว่าผัวมีหาง เมื่อค่ำมานอนตวยกั๋น เมียก็ใค่ฮู้ว่าผัวมีหาง ผัวก็ใค่ฮู้ว่าเมียผีสือ กู้เตื้อบ่ฮ้ายบ่ดีก็หลับละ 8 โมง 9 โมงก็หลับ วันนี้จะปอดึกปอดื่น ปอ 10 โมงป๋าย 11 โมงก็บ่หลับ เอาเข้าเข้า ป้อจายก็ได้หลับไปก่อน เมื่อแม่ญิงได้ยินป้อจายหลับขนพอดพอดพอดละ ลงมือซามก้น ป้อจายก็สะดุ้งตื่น เออ เป๋นอย่างอี้ลุนนี่ แม่ญิงเป๋นผีสือ แม่ญิงก็ซามก้นป้อจาย เซาะหาหางบ่ปะ ก็เลยลุกเถียงหัวกั๋น จ๋นลงไม้ลงมือ มันพูกมาก็แตกแยกกั๋นไปคนตี้คนตาง เพราะฉะนั้นป้อแม่ปี้น้องผู้ฟังตังหลาย กำอันใดตี้เขาว่ามาด่ามาหยังมานะ มันเป๋นศัตรูหมด ย่อมใส่โต้ษ อย่างน้ำมดง่ามเนี่ย น้ำมันหมูตี้ไหนมันจะไปตอม เฮาป่อยมันหื้ออยู่เหียโลกนึ่ง บ่ถ้าไปถือกำมันอะ คนหมู่นี้ถ้าถือเต้าใดเฮาก็บ่ม่วนใจ๋เต้าอั้น ปี้น้องกั๋นก็ผิดหัวกั๋น เพราะคนอื่นๆ มือตี้สามเข้ามาขวางความเจริญ อันนี้นำมาเสนอปี้น้องตังหลาย ในเจ๊าวันนี้ ตุ๊ลุงได้นำเอากำว่าลักษณะของคนตี้บ่น่านับถือ มีเจ็ดอย่าง แล้วตะวานี้บ่ได้เอาต่อสักกำ เพราะว่าได้อู้เรื่องสังขาร หื้อปี้น้องตังหลายได้ฟังว่า ความจริงแต๊สังขารคืออะหยัง คือสิ่งที่มีปัจจัยปรุงแต่งขึ้นเป๋นสังขาร ปัจจัยปรุงแต่งเอากั๋นง่ายๆ อย่างว่าข้าวหนมจ๊อกเนี่ย จะเยียะจาใดหื้อมันเป๋นข้าวหนมจ๊อก ก็ต้องเอาข้าวมาหม่า หม่าแล้วก็เอามาต๋ำเป๋นข้าวแป้ง เมื่อเป๋นข้าวแป้งแล้วก็คั่วน้ำอ้อย คั่วเป๊า ใส่งาเหียพ่อง เอาสูนกั๋น ก็เอาข้าวแป้งมาปั้น ปั้น ปั้น ปั้นเป๋นโม่ง เอาไส้เข้าใส่ ตี้เป๋นมะป๊าวกับน้ำอ้อยน่ะ แล้วก็เอาละไว้ เอาต๋องมาห่อ เอาน้ำมันทาเหียก่อน น้ำมันหมูเนี่ยทาต๋องเหียก่อน แล้วมาห่อ ห่อแล้วเอามานึ่ง ต๋องก็เป๋นปัจจัย น้ำมันหมูก็เป๋นปัจจัย น้ำอ้อยกับมะป๊าวก็เป๋นปัจจัย ข้าวแป้งก็เป๋นปัจจัย คนตี้ทำน่ะเป๋นปัจจัยปรุงแต่งขึ้น เลยเกิดเป๋นข้าวหนมจ๊อก อันนี้เรียกว่าสังขาร สังขารปอเป๋นข้าวหนมจ๊อกมาละ สังขารก็บ่เตี้ยง สังขารเป๋นตุ๊กข์ สังขารเป๋นอนัตตา บ่ใจ้ตั๋วข้าวหนมจ๊อก แล้วคนเอาไปกิ๋น กิ๋นแล้วก็ถ่ายเป๋นอุจจาระมาเหีย หมู่เนี้ยเป๋นเต้าเป๋นดินไปเหียหมด เป๋นอนิจจัง เป๋นทุกขัง เป๋นอนัตตา ตี้เฮาว่าน่ะ เรียกว่าสังขาร ได้อธิบายไปแล้วเมื่อตะวา วันนี้จะต่อว่าคนตี้บ่น่านับถือนั้นมีอยู่เจ็ดอย่าง นึ่ง มุ่งลาภ สอง มุ่งสักการะ สาม มุ่งจื้อมุ่งเสียง สี่ บ่มีหิริ ห้า บ่มีโอตตัปปะ หก ปรารถนาเลวทราม เจ็ด เห็นผิด ไม่มีหิริ หิรินี่ความละอาแก่ใจ๋ บ่มีความละอาแก่ใจ๋สักอย่าง หันประโยชน์ส่วนตั๋วอย่างเดียว บ่ละอาว่าคนอื่นจะบ่ได้ คนอื่นจะบ่ได้ บ่มีกิ๋น คนอื่นจะเดือดร้อน บ่ละอาแก่ใจ๋ ก้าวก่ายหน้าตี้ไปเลย ตั๋วเป๋นคนจะใดไปก้าวก่ายหน้าตี้ของเปิ้น หมู่นี้เรียกว่าบ่มีหิริ บ่ละอาแก่ใจ๋ บางทีเปิ้นรวยเหลือเฮาก่อน เปิ้นฮู้เหลือเฮาก่อน เปิ้นบ่ปาก แต่เฮาเนี่ยฮู้ตั๋วเฮาอยู่ว่า เฮามีความฮู้เต้าใด มีเงินมีคำเต้าใด บ่ละอาแก่ใจ๋ อย่างตี้มันเกิดคดีจีความต่างๆ มาทุกวันเนี้ย เป๋นแม่ย่าแม่ญิงนะตี้จะฮักนวลสงวนตั๋ว ใส่สายเสื้อ เสื้อสายเดี่ยวเหีย ละสะดือออกเหีย นั่งเตียวสั้น นุ่งเตียวสั้น เปี้ยเปิ้น หื้อเปิ้นเกิดกิเลส เกิดตัณหา เกิดความใค่ความอยากขึ้น เนี่ยบ่ละอาแก่ใจ๋ แทนตี้จะฮักนวลสงวนตั๋ว เป๋นพระสงฆ์พระเจ้านุ่งผ้าเหลืองซึ่งปึ้ง บ่มีความละอาแก่ใจ๋สักอย่าง กล้าทำบาปทำกรรมทำชั่วไปได้ เป๋นผู้หลักผู้ใหญ่ในบ้านในจอง เป๋นกำนันผู้ใหญ่บ้าน เป๋น อบต. ตั้งใจ๋จะทำงานเปื้อประโยชน์ส่วนรวม แต่ว่าบ่ละอาแก่ใจ๋ หันอันใดเป๋นเงินเป๋นทองเอาหมด เรียกว่าสมภารกินไก่วัด เอาหมดอะ ขอหื้อเป๋นเงินเป๋นทองเต๊อะ บ่มีความละอาแก่ใจ๋ว่าตั๋วเป๋นหลักเป๋นใหญ่ กล้าทำบาปทำชั่วไปได้ คนอย่างอี้ตี้เฮาว่านะ บ่น่านับถือละ เรียกว่าสมภารกินไก่วัด ตุ๊หลวงเองเลี้ยงไก่เอง ก็ฆ่าไก่ตั๋วเก่ากิ๋น ถ้าเป๋นอย่างอี้แล้วบ่น่านับถือละ อันนี้เรียกว่าบ่มีหิริ บ่มีความละอายแก่ใจ๋ สอง บ่มีโอตตัปปะ สระโอ แล้วก็ออ่าง ตอเต่าสองตั๋ว ไม้หันอากาศ ปอสระอะ โอตตัปปะ หรือว่าโอตตัปปะก็ได้ โอตตัปปะ กำว่าโอตตัปปะนี่แปลว่าความเกรงกลัว บ่เก่งใผ บ่กั๋วใผ บ่าเดี่ยวนี้กำหยาบออกมา ขอโต้ษตี้ต้องว่า คือหน้าด้าน บ่มีความเก่ง บ่มีความกั๋ว ขอหื้อเป๋นได้ละเอาหมดอะ ใผจะได้บ่ได้บ่ฮู้ ขอหื้อตั๋วได้ก็เป๋นดีกั๋นละ อันนี้มันแก้ยากสำหรับปุถุชนของเฮา แต่ว่าจะต้องแก้ได้ตวยธรรมะตี้ตุ๊ลุงนำมาเสนอเนี่ย บางทีสามคนกับกั๋นนั่งท่ารถจะไปเวียง บ่ากองรถมาโบกมือ ไปคน เนี่ย ขอไปคน แล้วสองคนนั้นบ่ได้กึ๊ดละ เปิ้นจะได้ไปบ่ได้ไป ผมว่า เอาตวยคน หมู่นี้เป๋นต้น อันเนี้ยเรียกว่าบ่มีโอตตัปปะ บ่มีความเกรงกั๋วคนอื่น อะหยังคนอื่น หมู่นี้เป๋นต้น อันนี้เรียกว่าโอตตัปปะ ความเกรงกั๋ว อันนี้ก็เป๋นคนตี้บ่น่านับถือนะ เอาตั๋วรอดคนเดียว เอาตั๋วป๊นคนเดียว มีหลายคนน่ะ ตุ๊ลุงเกยได้ยิน ญาติปี้น้องต๋าย ก็มาบอกหื้อตุ๊ลุง ตุ๊ลุงก็ไป แล้วก็ไปบอกหื้อมัน มันก็ไป ญาติของมัน ไปแผวบ้าน สดขึ้นเฮือนนั่นละ คนขับรถนี่เป๋นลูกเป๋นหลาน จะได้กิ๋นหยังบ่ได้กิ๋นหยังบ่ฮู้ เอาตั๋วรอดคนเดียว อันเนี้ย บ่เอื้อเฟื้อเผื่อแผ่หื้อใผ กิ๋นอย่างคนเดียว ใจ๊อย่างคนเดียว เป๋นหัวหน้าคนก็บ่น่านับถือ กิ๋นหัวคิวเปิ้นว่าบ่าเดี่ยว ฮับเหมามา 100 เอาหื้อเปิ้นเหีย 90 กา 80 กา สองซาวนั้นมันกิ๋นอย่างคนเดียว บ่ได้เยียะหยังอะ เก็บกิ๋นหัวคิว หมู่เนี้ย คนจะเอี้ยะ ถ้าใผเป๋นอย่างอี้ก็เรียกว่าบ่ถ้ากั๋ว เปิ้นจะเคารพนับถือ เพราะเอาสตางค์ไปเหียก่อนละ กิ๋นหัวคิว หมู่นี้เป๋นต้น บ่ได้เยียะก๋านหยังสักอย่างอะ เอาหัวคิวว่า บ่มีโอตตัปปะ บ่มีความเกรงกั๋ว เขาจะได้บ่ได้ เขาได้เยียะก๋าน เฮาบ่ได้เยียะก๋าน เอาตั๋วเฮาเองว่า คนอย่างอี้นี่ทำไปหยังก็บ่ใค่ขึ้น บ่มีใผเคารพนับถือ ข้อตี้หก ปรารถนาเลวทราม เลวนี่ตั๋วลอลิง ทรามนี่ตั๋วทอทหาร รอเรือ สระอา มอม้า เลวทราม คือมีความปรารถนาอย่างเดียวนะ ปรารถนาหื้อตั๋วป๊นตั๋วเก่าเหีย คนอื่นเป๋นจาใดบ่ฮู้ อันนี้เลวทราม ข้อตี้เจ็ดนะ หันผิด อะหยังตี้มันดีๆ เนี่ยเป๋นผิดไปหมด เป๋นบ่ดีไปหมด ว่าอั้นเต๊อะ ตะคืนฟังวิทยุ อันนี้ก็คือมีความหันผิดเหมือนกั๋น เดือนจีปี๋ใหม่เปิ้นเอาน้ำไปสระเก๊าดำหัวคนเฒ่าคนแก่ คนเฒ่าคนแก่เปิ้นปั๋นปอนหื้อ มันว่าจาใด มันไม่ถูก ประเพณีอย่างนี้ แทนที่ผู้สูงอายุจะให้ศีลให้พรแก่เด็ก เด็กไปให้ศีลให้พรแก่ผู้สูงอายุ ว่าอย่างอั้นแต๊เหมาะ มันก็ถูกตี้มันว่า แต่มันบ่ถูกตี้มันว่า เพราะว่าละอ่อนนี่มันปั๋นปอนหื้อคนเฒ่า ว่าขอหื้อเป๋นร่มโพธิ์ร่มไทรอยู่กับลูกกับหลานเน่อ คนเฒ่าก็บอกว่า ขอหื้อมีอายุมั่นยืนหิมาก๊าคืนเน่อลูกเน่อ อย่าไปทะเลาะเบาะแว้งกั๋น คนเฒ่าก็เปิ้นปั๋นปอนอี้ มันว่าละอ่อนปั๋นปอนหื้อคนเฒ่าบ่ถูกแต๊เหมาะ ก็จิ๊นมาก็ป๋าไปเนี่ยกะ บ่าเดี่ยวนี้ฟังเนี่ยเน่อ วิทยุออก วันเน่าวันพญา วันวันปากปี๋ วันสังขารล่อง ผิดปะตกปะเสี้ยง ฮู้พ่องบ่ฮู้พ่อง เอาออกมาไปเลย หื้อพิจารณาเน่อ อันใดถูกเอาอันนั้น อันใดบ่ถูกจะไปเอา คนนี่ยะหันผิดเนี่ยก็บ่น่านับถือ เปิ้นว่าเสือ มันว่าพระเจ้า เปิ้นว่ากงจักรเน่อ มันจะปัดคอปัดมือเน่อ มันก็ว่าเป๋นดอกบัว เป๋นตี้น่าไหว้เคารพสักการะปู๋จาเนี่ย เรียกว่าหันผิด หันผิดจากทำนองคลองธรรม หันบ่ถูกต้องไปเหียเลย เปิ้นสระเก๊าดำหัวกั๋นตึงวันนับเดือนดีปี๋ใหม่ มันก็ว่าบ่ดี อะหยังหมู่นี้เป๋นต้น เปิ้นไปตานขันข้าว ป้อแม่ต๋ายได้เป๋น 40-50 ปี๋ ไปตานหยัง เปิ้นจะไปเกิด บ่หื้อเปิ้นเกิด ไปจวนเปิ้นมากิ๋นข้าวติ๊กๆ อันนี้ก็หันผิด สืบจะต๋า สืบมานี่หยังเนี่ย ซื้อข้าวซื้อแก๋งมากิ๋นเนี่ยกะสืบอายุจีวิตของตั๋ว อันนี้ก็หันผิด หันผิดกู้อย่างอะ อันนี้ก็บ่เคารพ บ่น่าเคารพนับถือ เปิ้นจะทำของเปิ้น เปิ้นจะเยียะของเปิ้น อันใดตี้มันบ่เดือดร้อนตั๋วเอง บ่เดือดร้อนคนอื่นแล้วก็ บอกว่าบ้านใดเมืองใดพฤติกรรมของคนนี่มันบ่เหมือนกั๋น มันย่อมจะแผกต่างกั๋นสักหน่อย ก๋านกิ๋น ก๋านอู้ ก๋านจ๋าก็บ่เหมือนกั๋น แต่ละท้องถิ่น เฮาจะไปว่าหื้อเปิ้นบ่ถูก อันนี้ก็หันผิด บางทีนี่ไปล้มละลายของเปิ้นเหีย เตของเปิ้นเหีย เลยบ่เยียะหยังสักอย่าง เปิ้นจะก่อเจดีย์ทราย เปิ้นจะแป๋งเสวียนใส่ทรายก็ไปเตเหีย โอ้ เสียเวลาหื้อบ่ดายอะ เอาไปก๋องๆๆ หั้นเต๊อะ ก็เลยบ่มีตะฮอดบ่าเดี่ยวเจดีย์ทรายอะ มีทราย แต่ว่าบ่มีเสวียน เพราะความหันผิดน่ะ ไปเตเปิ้น บ่เยียะบ่ทำ ก็เลยผิดวัฒนธรรมประเพณี ตางเหนือนี่เปิ้นตานขันข้าว ตานหื้อปี้หื้อน้องหื้อป้อหื้อแม่ ขันไหนก็ปั๋นปอนเตื้อนึ่ง ตุ๊เจ้าตางใต้มา เอารวมกั๋นนะโยม กิ๋นด้วยกั๋นทั้งเทพบุตรเทพดานะ เหีย มันตั้งอกตั้งใจ๋ โห ห่อนึ่งวะ แก๋งฮังเลวะ แก๋งงุ้นวะ ตั้งใจ๋ดาหื้อขันคนขันคนขัน ป้อขันนึ่ง แม่ขันนึ่ง ก็อดใจ๋ปั๋นปอนหื้อเปิ้นเหีย มันรวมๆ เหีย ว่าเอาด้วยกั๋นนั่นนะ อันนี้ก็หันผิด บ่น่านับถือไปเหีย และความจริงแล้ว ถ้าเฮารวมกั๋นเต้าใดมันดีเต้าอั้น เวลามันจะบ่เมินเต้าใด ตี้ดาเป๋นเตื้อขันเตื้อขัน แล้วก็ความหันของเปิ้นในภาคเหนือเปิ้นหันไปอย่างอั้น เฮาอยู่ในภาคกลางไปว่าหื้อเปิ้น ก็เลยบ่ถูกบ่โล่งกั๋นไปเหีย บ่น่านับถือไปเหีย เต๊อะปี้น้องตังหลายพิจารณาเอาเอง คนใดน่านับถือบ่น่านับถือ ดังตี้ตุ๊ลุงกล่าวมา หื้อจดไว้เขียนไว้ ถ้าเฮาหันผิดปกติแล้วก็จะเอาเป๋นครูบาอาจ๋ารย์ก็ได้ ครูบาอาจ๋ารย์ในตางตี้บ่ดี บางสิ่งบางอย่างก็อนุโลมไปต๋ามนั้นน่ะ จะไปหันผิด แล้วบ่น่านับถือ อนุโลมได้ก็อนุโลมไป มันบ่เดือดร้อนใผ ขอขอบคุณกับปี้น้องตังหลายกู้คน ตุ๊ลุงขอปั๋นปอนหื้อเน่อ ปี๋ใหม่วัน ปี๋นี้ขอหื้อมีโจคมีลาภ อายุมั่นขวัญยืน ได้ประมาท ได้ประมาทะอาการวะ ด้วยกายกรรม วจีกรรม มโนกรรม ก็ขอหื้อเป๋นอโหสิกรรมเน่อ ตุ๊ลุงบ่ถือโต้ษถือต๋าใผสักคนน่ะ อย่าได้เป๋นนิวรณ์ธรรมกรรมอันแก่นกล้า อันจะห้ามเสียยังคุณงามความดีเจ้าสักอย่างสักประก๋าน ปี๋ใหม่เดือนใหม่วันใหม่ หื้อปากั๋นเจริญไปโดยอายุ วรรณะ สุขะ พละ หิมาก๊าขึ้น มีโจคมีลาภเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภ ภะวะตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง